매번 다른 아침을 공유한다는 점이 가장 좋은 것 같아요. 데일리챗 하면 제가 몰랐던 분들도 새로 알게 되고 SMCC 기존에 나오던 분 외에도 또 처음 오시는 분들이랑 새로 소통하고 다른 인사이트도 많이 얻어가는 좋은 시간인 것 같아요. 평소에는 관련된 업무나 그런 분들밖에 만날 수밖에 없는데 다양한 분야와 다양한 나이대의 사람들이랑 이야기를 해보니까 생각도 넓어지는 것 같고 너무 재밌는 것 같아요. 커피 마시면서 취미도 공유하고 알게 되는 것도 많고 같은 질문이어도 사람들마다 나오는 답이 다르더라고요. 매번 새로운 사람들이랑